హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ అమ్మ ప్రేమ. ఎలా ఉన్నారు? నేను చాలా చాలా బాగున్నాను. మీ అందరికీ రెండవ ఏకాదశి శుభాకాంక్షలు అండి. ఈ రేపటితో ఎల్లుండితో అయితే కార్తీక మాసం కంప్లీట్ అయిపోతుంది. నెక్స్ట్ పూజలు అవి అయితే అంటే డైలీ చేస్ డైలీ చేస్తారు పూజలు, కానీ కార్తీక మాసం స్పెషల్ కదా. నేను వెల్లుల్లిపాయ తినుకుంటా, నాన్ వెజ్ తినుకుంటా. కార్తీక మాసం అయితే ఎండ్ అయిపోయింది. నెక్స్ట్ ఈ రోజైతే నేనైతే అంటే నా గురించి రోజు ఈ వ్లాగ్స్ కుకింగ్ గురించి కాకుండా కొత్తగా ఏమైనా వీడియో తీద్దామని చెప్పేసి ఇదైతే తీశాను. ఇదేంటంటే నా పేరైతే శిరీష. శిరీషతో ఆల్రెడీ చాలా ఛానల్స్ ఉన్నాయి. ఉన్న ఛానల్స్ నేమ్ ఎందుకు పెట్టడం అని చెప్పేసి సిరి అని పెడదాం అనుకున్నాను. సిరి అని కూడా నా నిక్ నేమ్. సిరి కూడా పెడదామంటే సిరితో కూడా చాలా ఛానల్స్ ఉన్నాయి. అయితే కొత్తగా ఏమన్నా ఆలోచిద్దామని చెప్పేసి అమ్మ ప్రేమ అని ఎందుకు పెట్టానంటే అమ్మ ప్రేమ అన్నది డిఫరెంట్గా ఉంది. అలానే అమ్మ ప్రేమ అన్నది వాల్యూ లేనిది కాబట్టి అందరికీ అమ్మ అంటే ఇష్టము. అలానే నాకు కూడా మా మమ్మీ అంటే చాలా ఇష్టము. నెక్స్ట్ మా పిల్లలకి నేనంటే చాలా ఇష్టము. నాకు నా పిల్లలంటే ఎవరికైనా సరే వాళ్ళ పిల్లలంటే చాలా ఇష్టం ఉంటుంది. అలానే నా పిల్లలంటే నాకు కూడా చాలా ఇష్టము. ఇట్లన్నిటితో సంబంధం ఉండాలంటే అమ్మ ప్రేమ ఛానల్ బాగుంటుందని చెప్పేసి నేనైతే అమ్మ ప్రేమ అని పెట్టాను. నెక్స్ట్ అయితే ఛానల్ ఎందుకు ఓపెన్ చేశాను అంటే దానికి పెద్దగా ఏమీ రీజన్స్ ఏమీ లేవు. ఏదో నేను పెద్ద పాపులర్ అయిపోదాము, ఏదో చేసేద్దామని అయితే ఓపెన్ చేయలేదు. జస్ట్ నాకు ఓపెన్ చేయాలనిపించింది, చేశాను. మా హస్బెండ్ని అడిగితే నీ ఇష్టం అని చెప్పారు. తను కూడా సపోర్ట్ చేశారు. ఛానల్ని ఓపెన్ చేసిన తర్వాత అయితే ఓపెన్ చేయడం చాలా సింపుల్. అదేం లేదు, యూట్యూబ్లోకి వెళ్ళాలి, జస్ట్ మన ఫోటో పెట్టి మన పేరు ఛానల్ నేమ్ పెట్టేస్తే ఛానల్ అయితే ఓపెన్ అయిపోతుంది. కానీ ఛానల్ ఓపెన్ అయిన తర్వాత దాంట్లో వీడియోస్ రెగ్యులర్గా పెడుతూ ఉండాలి. నెక్స్ట్ కొత్త కొత్త కాన్సెప్ట్ చేస్తూ ఉండాలి. వాళ్ళకి నచ్చాలి, వ్యూస్ పెరగాలి, సబ్స్క్రైబర్స్ పెరగాలి. ఇవంతా చాలా ప్రాసెస్. అలానే వీడియో తీయడం సింపుల్, కానీ తీసిన వీడియోని మళ్ళీ ఎడిటింగ్ చేయాలి, దాన్ని మళ్ళీ థంబ్నెయిల్ ఇవ్వాలి. ఇలా చాలా ప్రాసెస్ అయితే ఉంటుంది. బేసిక్గానే మామూలుగా నాకైతే ఎవరికైనా మ్యారేజ్ అయిన లేడీస్కి ఏంటి, పిల్లలు వాళ్ళకి హోంవర్క్స్ చేయించడం, ఇల్లు క్లీన్ చేయించడం ఇలానే సరిపోతుంది. అందులోని మా ఇల్లు క్లీన్ చేయడానికి నాకు చాలా ఎక్కువ టైం పడుతుంది. అలానే పిల్లల్ని చూసుకోవాలి. నెక్స్ట్ ఛానల్ ఓపెన్ చేసిన తర్వాత ఏంటి, వాళ్ళతో ఎక్కువ టైం స్పెండ్ చేయలేకపోతున్నాను. ఎందుకంటే నాకు కొత్త అవడం వల్ల నాకు వీడియో ఎడిటింగ్కి, వాయిస్ ఇవ్వడానికి ఇలా చాలా రీజన్స్తో టైం అయితే చాలా ఎక్కువ పడుతుంది. కొన్నిసార్లు అనిపిస్తుంది ఛానల్ ఓపెన్ చేసిన తర్వాత పిల్లలతో ఎక్కువ టైం స్పెండ్ చేయలేకపోతున్నాను. కానీ ఒక పని చేయాలనుకున్నప్పుడు దాని మీద టోటల్గా అయితే ఇంట్రెస్ట్ అయితే పెట్టాలి కదా. ఫస్ట్ ఛానల్ మీద ఇంట్రెస్ట్ చేసి దాన్ని ఒక లెవెల్కి తీసుకువెళ్ళిన తర్వాత ఆలోచిద్దామని చెప్పేసి ప్రస్తుతం అయితే నేనైతే డైలీ వీడియోస్ అయితే అప్లోడ్ చేస్తూ ఉన్నాను. నేను కొన్ని వీడియోస్ వేరే విధంగా చేయాలనుకుంటున్నా సరే చేయలేకపోతున్నాను కొత్త అవడం వల్ల. అందుకనేసి కుకింగ్ వ్లాగ్స్, ట్రావెల్ వ్లాగ్స్ ఇవే అయితే ప్రస్తుతం పోస్ట్ చేస్తున్నాను. నెక్స్ట్ నా ఛానల్ అయితే నేను మామూలుగా నాకు వచ్చిన థాట్ అక్టోబర్ 19th 18th అలా వచ్చింది. నేను యూట్యూబ్ ఛానల్ స్టార్ట్ చేద్దాం థాట్ నాకు రావడమే అప్పుడు వచ్చింది. మా హస్బెండ్కి చెప్తే చేయమనేసి అన్నారు. కానీ నాకు గుర్తుగా ఉంటుందని చెప్పేసి నేనైతే October 21st ఛానల్ ఓపెన్ చేశాను. ఆ రోజు నా బర్త్డే October 21st. అంటే బేసిక్స్ కూడా నేర్చుకోలేదన్నమాట. అంటే ఛానల్ ఓపెన్ చేయడం అయితే చేస్తాను, దానికి వీడియోస్ ఎలా తీయాలి, ఎలా షూట్ చేయాలి, నెక్స్ట్ తీసిన వీడియో ఎడిటింగ్ చేయాలి, ఇవన్నీ ప్రాసెస్ అయితే నేను నేర్చుకోలేదు. కానీ చాలా సింపుల్గానే చూసి ఒక మొబైల్లో చూసి ఇంకో మొబైల్లో చేస్తాను, సింపుల్గానే చేశాను. నాకేంటంటే మామూలుగానే సోషల్ మీడియా అంటే నచ్చదని కాదు, నేను సోషల్ మీడియా ఉండను. ఇప్పుడు ఛానల్ ఓపెన్ చేసిన తర్వాత ఏంటి, సోషల్ మీడియాలో తప్పనిసరిగా ఉండవలసి వస్తుంది. కొన్నిసార్లు మంచిగా అందరూ బ్యాడ్ అని చెప్పలేము, కానీ కొంతమంది గుడ్గా తీసుకునే వాళ్ళు ఉంటారు, కొంతమంది బ్యాడ్గా తీసుకునే వాళ్ళు ఉంటారు. కొన్ని తప్పదు. అంటే మనం ఛానల్ ఓపెన్ చేసిన తర్వాత అన్నిటికీ ఆలోచించాలన్నమాట. అది గుడ్ అయినా బ్యాడ్ అయినా సరే తీసుకోవాలి, తప్పదు. నెక్స్ట్ నాకున్న బిజీ లైఫ్లో అయితే అందరికీ ఉండే బిజీ లైఫే ఇల్లు క్లీనింగ్ అని, పిల్లలు చూసుకోవడం అని చెప్పేసి ఇదే పెద్ద ప్రాసెస్.
అందులోని ఇప్పుడు పిల్లలకి హాలిడేస్ కదా, ఇంటి దగ్గరే ఉంటున్నారు వాళ్ళు. వాళ్ళు ఇంటి దగ్గర ఉంటున్నారు కదా అని చెప్పేసి ప్రస్తుతం అయితే ఛానల్ ఓపెన్ చేశాను. అలాగనేసి దీంట్లో సబ్స్క్రైబర్స్, వ్యూస్ పెరుగు పెరుగుతా పెరగలేదు, పెరగకపోయినా బాధపడేది ఏం లేదు. ఎందుకంటే కొత్త అవడం వల్ల ఎలాగైనా మన ఛానల్ క్లిక్ అవ్వడానికి టైం అయితే పడుతుంది. అన్నిటికి ఫీల్ అయ్యి బాధపడిపోకూడదు. ఇంకా నెల అయిపోయింది, సబ్స్క్రైబర్స్ పెరగలేదు, వ్యూస్ పెరగలేదు అని చెప్పేసి బాధపడకూడదు. ఎందుకంటే మనకన్నా ఎప్పటి నుంచో ఛానల్ స్టార్ట్ చేసిన వాళ్ళు కూడా అలా వ్యూస్ అవి తక్కువ ఉన్న వాళ్ళు ఉన్నారు. అందుకని చెప్పేసి మనం ఎప్పుడు అలాగ ఫీల్ అవ్వకూడదు. ఫస్ట్ మన మీద మనకి నమ్మకం ఉండాలి. మనం ఏదన్నా సాధించాలి అంటే ఫస్ట్ మన మీద మనల్ని మనం నమ్ముకున్నాం అనుకోండి, అవతల వాళ్ళు కూడా మనల్ని నమ్ముతారని చెప్పేసి. అందుకని చెప్పేసి ఎప్పుడు కూడాను వెంటనే వ్యూస్ వచ్చేయాలి, సబ్స్క్రైబర్స్ వచ్చేయాలి, డబ్బులు వచ్చేయాలంటే రావు. టైం పడుతుంది దేనికైనా. అది 1 year అవ్వచ్చు, 1.5 year అవ్వచ్చు, వెయిట్ చేయాలి, తప్పదు. ఎందుకంటే ఓపెన్ చేయాలనేసి అనిపించింది కాబట్టి ఓపెన్ చేసాము. ఓపెన్ చేయడం ఎలానో అలానే ఓపిక కూడా ఉండాలి దేనికైనా సరే. అందుకని చెప్పేసి నేనైతే ప్రజెంట్ అయితే సబ్స్క్రైబర్స్, వ్యూస్ పక్కన పెడితే నేనైతే పర్సనల్గా ఎవరిని అంటే ఫ్రెండ్స్ని కానీ వాళ్ళని పర్సనల్గా ఎవరిని అడగలేదు. ఒకసారి ఏదో ఫంక్షన్లోనే బయటికి వెళ్ళినప్పుడు ఎవరినో సబ్స్క్రైబ్ చేయమని అడిగితే డబ్బులు వచ్చేస్తాయని అన్నారు. అప్పటి నుంచి నాకు భయం అనమాట. ఎవరినన్నా అడిగితే ఏమనుకుంటారో, ఎందుకు ఎవరైనా చేస్తే చేయని అలా అని చెప్పేసి ఎవరిని ఫోర్స్ చేయకూడదు కదా మనం అని చెప్పేసి నేనైతే ఎవరిని అడగలేదు. ఎవరికైనా చేయాలనిపిస్తే చేస్తారు, అలా అని చెప్పేసి మనం కనిపించిన ప్రతి వాళ్ళని చేయమని అడగలేము కదా. చూద్దాం. ఫస్ట్ చెప్పాను కదా, మనల్ని మనం నమ్ముకున్నాం అనుకోండి ఆటోమేటిక్గా జరగవలసింది జరుగుతుంది. మనం నమ్మకం పెట్టి వీడియోస్ బాగా తీసి బాగా పోస్ట్ చేస్తామనుకోండి, చూసిన ప్రతి ఒక్కరికి నచ్చకపోయినా సరే మనల్ని చూసి నచ్చిన వాళ్ళు ఉంటారు కదా, వాళ్ళు లైక్ చేస్తారు, వాళ్ళు వీడియోస్ని సబ్స్క్రైబ్ చేసుకుంటారు, అది చాలు. ఈ వీడియో అయితే ఇక్కడితో ఎండ్ అయిపోతుంది. ఏమైనా మిస్టేక్స్ ఉంటే కనుక నా కామెంట్ బాక్స్లో చెప్పండి. అలానే నేను కూడా నేర్చుకుంటూ ఉంటున్నాను కొత్త అవడం వల్ల. ఓకే ఫ్రెండ్స్, ఈ వీడియో అయితే ఇంకటితో ఎండ్ అయిపోతుంది. బాయ్. మరో కొత్త వీడియోతో మీ ముందుకు వస్తాను. బాయ్.